สวัสดีครับผม 1 ตุลา พุธที่ 1 ตุลานะครับ ผมจะมาวิเคราะห์เบิ่งๆ ว่า ตัวเลขนำโชคนะครับ จากลายแทงสมบัตินี่ของเสือตกถังนี่นะครับ เสือตกถัง 1 ตุลา 68 นี่ ที่เพิ่นให้มานี่ ผมสิเอามาถอดไพ่พยากรณ์เบิ่งว่าสิมาบ่นะครับ สำหรับนักวิ่ง 8 มือหนัก รอง 2 กับ 4 แต่ว่าตำแหน่ง 1 ตุลานี่ ผมฝันเกี่ยวกับเลข 4 กับเลข 0 นะครับ ผมมักเลข 4 เลข 0 เลข 7 เด้อพี่น้อง เพิ่นให้มานี่คือเน้นคู่ เน้นคู่บน 87 89 81 80 86 ก็คือหลัก 8 หลัก 8 เพิ่นให้มา ก็ไล่มาตั้งแต่ 80 81 87 89 86 67 89 บน แล้วก็ 27 29 21 20 26 47 49 41 40 46 40 คืออยู่ครับ มัก 40 มัก 40 กับมัก 47 เอามาลุ้นส่งเข้าประกวด เพิ่นว่าบนล่าง บนกับล่าง บนกับล่างคือหยัง ไปเบิ่งเอาเด้อพี่น้อง แต่ว่าผมมัก 2 กับ 8 มันสิเป็นตำแหน่งของเลขท้าย 2 โต เอามาลุ้นกันเบิ่งว่ามันสิเข้าบ่ วันที่ 1 ตุลา วันพุธนี่นะครับ เอามาลุ้นกันเบิ่งว่ามันสิเข้ากับเลขกองสลาก เลขที่มันออกรางวัลบ่ นี่คือตัวเลขที่เพิ่นให้มานะครับ เสือตกถัง ขอบคุณหลายๆ จากเสือตกถังนะครับ ผมก็จะมาอธิษฐานจากไพ่พยากรณ์เบิ่งเด้อครับพี่น้องเด้อ ว่า เพราะหลายๆ คนแต่ละงวดแต่ละก็ถามว่า อันของผู้นี้เข้าบ่ ของผู้นี้เข้าบ่ ผมก็เลยสิเอามาลองเบิ่งนะครับ มาอธิษฐานร่วมกันเบิ่งนะครับ พ่อแม่พี่น้องผู้นักลงทุน ผู้นักเสี่ยงโชคเด้อครับ แต่ว่ามักนั่นมักอยู่ มักเลข 8 นี่นะ มัก 8 ทั้งเป็น 81 82 เลขล่าง แต่ผมมัก 40 407 อ้าว ลองเบิ่ง อธิษฐานเบิ่งนำกันเด้อครับเด้อ ผมก็จะอธิษฐานจากไพ่พยากรณ์ครับ กับผมโกโก้พ่อมดน้อยนะครับ ผมมีทั้งไพ่เสี่ยงทาย ทั้งดวงชะตา ราศี กับเพิ่นบอกว่าให้เฮ็ดคลิปเกี่ยวกับตัวเลขเบิ่งๆ เพราะแต่ละงวดก็มีแต่คนมาถาม ถามเบิ่ง เอาไปลุ้น เอาไป เรียกว่าเอาไปประกอบการตัดสินใจของนักลงทุนนะครับ ผมจะอธิษฐานเกี่ยวกับเลขกลุ่มแรกเบิ่งก่อนเด้อครับ นี่เลขกลุ่มแรก หรือเอาทีละโตบ่ครับ เอาเลข 8 ก่อนนะครับ เลข 8 1 ตุลาสิมาบ่ เลข 8 1 ตุลานี่สิมาบ่ ใบเดียว เลข 8 เด็กน้อยถือถ้วย ถ้วยอยู่ในน้ำ น้ำก็เป็น 1 น้ำก็เป็นล่าง 8 มา 81 บ่นอ แต่ว่าบ่เด่นเด้อครับเด้อ ตามไพ่พยากรณ์ออกมาคือบ่คือแท้นอ อ้าว ถ้าเป็นเลข 2 เลข 2 อู้ เลข 2 มาโลด เลข 2 คลิปที่แล้วผมก็เฮ็ดขึ้นมานะครับ เลข 2 เลข 1 เลข 8 นี่มันเป็นเกี่ยวกับเลขท้าย 2 ตัว เกี่ยวกับเลขล่างนะครับ คือนะครับ เลข 2 81 82 อยู่บ่นะครับ 81 82 บ่ ต่อไป เลข 4 คือบ่ เลข 4 นี่นะครับ เลข 4 เลข 4 ได้ 8 เหรียญนะครับ อู้ 8 เหรียญก็ถือว่าเน็ตแต้มค่อนข้างสูง ตามตำแหน่งเสี่ยงทายเลข 4 ค่อนข้างสูง เอาเลขมักผมเบิ่ง ผมมักเลข 0 เด้อครับเด้อพี่น้อง ผมมักเลข 0 พ่อแม่พี่น้องหรือว่าท่านใดที่เข้ามารับชมรับฟังใหม่นะครับ ผมโกโก้พ่อมดน้อยคนเก่าแล้วครับ แต่ว่ามาในเวอร์ชันออริจินอล มาในนี่แหละครับ รูปแบบบ้านๆ ผมเองนี่แหละครับ ผมจะเฮ็ดคลิปเกี่ยวกับพยากรณ์ตัวเลขนำนะครับ ก็เลยเพื่อเป็นแนวทางผู้ตัดสินใจเนาะครับเนาะ เอามาเบิ่งกัน เบิ่งเล่นๆ หัวๆ ไปก็ได้ครับ อ้าว ถ้าเป็นเลข 0 สิมาบ่ เลข 0 เพิ่นบ่บอกเด้อใบนี้ เป็นเรื่องของบุญของกรรม บ่เป็นหยัง บ่บอก บ่เป็นหยัง ผมจะอธิษฐานละเด้อครับพี่น้อง บัดนี้ ตำแหน่งแถวแรก เอาแค่สามแถวก็พอเนาะครับเนาะ แถวแรก ตำแหน่งหลัก 8 นี่นะครับ 87 89 81 80 86 เลขกลุ่มนี้ของเสือตกถัง ถ้าเสี่ยงทายจากไพ่พยากรณ์เพิ่นออกมานี่สิคือบ่ ให้ออกมาตามความเป็นจริง รู้เห็นตามความเป็นจริงเด้อ คือบ่ เบิ่งม่วนๆ หัวๆ ไปครับ บางเทื่อแม่นอีหลีก็เอาไปเฮ็ดเบิ่ง เฮ็ดหยังก็เฮ็ด เอ้า 10 ดาบ 10 ดาบเป็นไพ่เสียเงินนะครับ แถวแรก 81 87 นี่แถวแรกนี่ 87 89 81 80 86 นี่คือบ่คือเนาะ ขึ้น 10 ดาบ ผมอธิษฐานเสี่ยงทายให้เด้อครับว่าบ่คือ ผมเอามาวิเคราะห์เบิ่งนี่บ่คือ 7 เด้บัดนี้ 71 27 29 21 20 26 สิคือบ่ อันใดสิเป็นเงินเป็นทองให้ขึ้นมาในนี้เด้อ สิเสี่ยงทายให้พี่น้องเพิ่นเข้ามาเบิ่งใหม่ก็กดติดตามให้ผมแหน่ ผมสิเฮ็ดแนววิเคราะห์ตัวเลขแบบบ้านๆ เฮานี่ล่ะครับ มาเบิ่ง ถ้าเป็นหลัก 2 27 29 21 20 26 คือบ่ ตึกถล่ม นี่คือไพ่เสียเงินนะครับ ไพ่เสียเงิน ไพ่เสียเงิน ไพ่สูญเสียเด้อครับ มันคือบ่คือซะเนาะ อ้าว หลัก 4 เบิ่ง หลัก 4 47 49 41 40 46 คือบ่ นี่การวิเคราะห์นะครับ วิเคราะห์เสี่ยงทายจากไพ่ อธิษฐานจากไพ่ตัวเลขสิคือบ่ แม่นบ่แม่นอีกเรื่องหนึ่งเด้อพี่น้องเด้อ เบิ่งเอาเป็นแนวทาง ตัดสินใจเอา เฮาลงทุนแนวใดก็ไปเฮ็ดเอาเบิ่งนะครับ ผมมาเฮ็ดคลิปให้เบิ่ง อ้าว ตัวสุดท้าย ตัวใดบัดนี้ 47 49 41 40 46 หลัก 4 แถวนี้มาบ่ เบิ่งทันบ่ครับ ให้ขึ้นมาเป็นเงินเป็นทองเด้อ คือเสี่ยงทายว่ามีแต่ไพ่เสียเงินแท้เนาะ 7 ดาบ มันเป็นเกี่ยวกับเสียทรัพย์เสียเงิน ยังบ่เด่นนะครับ บ่คือบ่ครับ บ่คือบ่ สิเอาไปเฮ็ดหยังก็ลองเบิ่งนะครับ เบิ่ง เสี่ยงทายเบิ่ง อ้าว 3 โต เพิ่นว่า 3 ตัวทอง อิหยังเนาะ 3 ตัวทอง 287 289 281 280 286 248 นี่คือบ่ กลุ่มนี้คือบ่ ห้วย กงล้อมหาสมบัตินะครับ กงล้อมหาสมบัติเป็นเลข อาจจะเป็น 3 ตัวท้าย 3 ตัวหน้าก็ได้ นี่คือตำแหน่งของเลขเงินเลขทองใบนี้ค่อนข้างดีนะครับพี่น้องนะ กงล้อมหาสมบัติ จดทันบ่น้อ จดทันบ่ครับ เบิ่งเอา อาจสิเป็นเลขท้าย 3 ตัวท้ายหรือ 3 ตัวหน้าก็ได้เด้อ นี่คือตำแหน่งของกงล้อมหาสมบัติ เลขแถวสุดท้ายเพิ่นบอกมานี่ 287 289 281 280 286 แล้วก็ 248 3 ตัวทองเพิ่น สิไปจดไว้ก็ได้ครับ สิไปตรงกับเลขท้าย 3 ตัวหน้า 3 ตัวท้ายวันที่ 1 ตุลาของสลากกินแบ่งไทยเฮาบ่เนาะครับ จดเบิ่งเด้อครับ แล้วก็ 82 84 เป็น 1 นี่ อันนี้ผมบ่เสี่ยงทายดอกเบิ้ลหรือจั่งใดก็ซ่าง อ้าว ถ้าในคลิปนี้นะครับ ถ้าลุ้นนำหรือเอามาลุ้นเป็นรางวัลนำนี่ สิเป็นเงินเป็นทองบ่ สิเป็นตัวเลขบ่ สิไปซื้อลอตเตอรี่ แอปเป๋าตังของรัฐบาลนี่ สิซื้อซอยรัฐบาลนี่ ในเลขกลุ่มนี่ ตัวเลขกลุ่มนี่สิคือบ่ เป็นเงินเป็นทองให้ขึ้นมาเด้อครับ อ้าว คือก็คือ บ่คือก็ขึ้นเบิ่งตามไพ่ แม่นบ่แม่นอีกเรื่องหนึ่ง 2 เหรียญ 2 เหรียญอาจจะเป็นเลขท้าย 2 โต ในนี่เป็นเลขท้าย 2 โตอยู่เด้อครับเด้อ เลขท้าย 2 ตัว หนึ่งในนี่เนี่ยมีอยู่ แต่ว่าชุดข้างล่างนี่เด้อล่ะครับ ชุดข้างล่างนี่ 3 ตัว ตัวทองเพิ่นนี่ 287 289 281 280 286 248 นี่ขึ้นกงล้อมหาสมบัติ ลองเบิ่งนะครับ ลองเบิ่ง อ้าว ผมสิให้ลุ้นนี่ ตำแหน่งของไพ่ที่เหลือนะครับ ผู้ที่มาเบิ่ง เข้ามารับชมรับฟังนะครับ กับผมโกโก้พ่อมดน้อย ผมสิเลือกไพ่มา 3 ใบ เอาเด้อบาดนี้ อ้าว ลองเบิ่ง เบิ่งคลิปนี้แล้วสิเฮงสิโชคสิหมานบ่นะครับ จะมีโชคไหม จะมีโชคมีหมานบ่ หนึ่ง สอง สาม โกโก้ 1 โกโก้ 2 โกโก้ 3 ลองอธิษฐานเบิ่งครับว่าคลิปนี้ ขอบคุณหลายๆ สำหรับข้อมูลของเสือตกถังนะครับ พุธที่ 1 ตุลาคม 68 เฮานี่นะครับ ผมเอามาวิเคราะห์จากไพ่พยากรณ์เบิ่งนะครับ การพยากรณ์บ่แม่นว่าเป็นข้อมูลที่แท้จริงนะ เอามาเสี่ยงทายเบิ่ง เบิ่งเล่นๆ หัวๆ เบิ่งครับ เบิ่งประกอบการตัดสินใจเบิ่งเนาะครับพี่น้องเนาะ หนึ่ง สอง สาม ถ้าเป็นผมอธิษฐานว่าในชุดนี้เฮาสิมีโชคนำเพิ่นบ่ สิคือบ่ ผมเลือกโกโก้ 1 คือเก่านะครับ โกโก้ 1 นะครับ ก 2 ก 3 1 2 3 เลือกหรือยังครับ สิคือบ่ สิเป็นเงินเป็นทองบ่ ผู้ใดที่เลือก ก 1 คือผมนะครับ เสียเงินนะครับ ใบนี้ 5 เหรียญ เสียเงินเด้อ เก็บเงินไว้เด้อครับ ลุ้นในใจเบิ่ง เขียนไว้ เขียนไว้ลุ้นเบิ่งครับ ไผสิเลือก ก 2 10 เหรียญนะครับ มีเป็นเงินเป็นทองเด้อ เพิ่นเอาไปจับหมุนเป็นเด้อครับ นี่ พ่อลุงแม่ป้า เพิ่นเอาไปจับเป็นเด้อ นี่เด้อ เพิ่นสิได้เงินเด้อครับ 10 เหรียญเด้บาดนี้ ก ก 3 7 เหรียญ เอาหลัก 7 ใส่เด้อ ไผมัก ไผเลือกกองที่ 3 นะครับ เอาหลัก 7 ใส่ก็ได้นะครับ สำหรับคลิปนี้ ไผเลือกกองที่ 2 มีเกณฑ์มีโชคกับใบปลิวของเสือตกถังนี่นะครับเด้อ หวังว่าคลิปนี้นะครับ เอามาเฮ็ดเป็นข้อมูลให้เบิ่ง เบิ่งเล่นๆ หัวๆ ไปเบิ่งนะครับ คือบ่คืออีกเรื่องหนึ่งเด้อ แม่นบ่แม่นผมบ่ฮู้นะ ผมเอามาหยิบจากไพ่พยากรณ์เบิ่ง สำหรับคลิปนี้ขอบคุณหลายๆ ถ้ามักถ้าถูกใจก็ฝากกดติดตาม กดถูกใจ กดไลค์ กดแชร์ ติดตามเด้อครับ ผมจะเฮ็ดคลิปลักษณะแนะนำคลิปตัวเลข เลขเด็ดนี่ล่ะ คนคือมักเบิ่งดีแท้นะครับเนาะครับ สำหรับนี้ขอบคุณหลายๆ ครับ สวัสดีครับ